Hey everyone, PJ here on Pocket Tech. I'm back again with another unboxing video. సో మీరు కనుక మన ఛానల్ని ఫస్ట్ నుంచి చూస్తుంటే మీ అందరికీ తెలుసు నా దగ్గర అయితే ఒక బిన్ ఉంది. దీని నిండా అన్బాక్సింగ్ చేయాల్సిన డివైజెస్ చాలా ఉన్నాయని తెలుసు. సో ఇవాళ నాకు ఈ బిన్లో నుంచి ఒక డివైస్ అవసరమైంది అనమాట, విచ్ ఈజ్ మ్యాజిక్ ట్రాక్ప్యాడ్ 2. ఒకసారి ఇప్పుడు మనం ఈ డివైస్ని అన్బాక్సింగ్ చేసి చూద్దాం. అసలు నాకు ఎందుకు ఇప్పుడు ఇది అవసరమైంది అంటే ఇది ఎందుకు అవసరమైంది అంటే మీ అందరికీ తెలుసు, నేనైతే M1 MacBook షిఫ్ట్ అయ్యాను ఫ్రమ్ మై 16 inches MacBook Pro. సో 16 inches MacBook Pro వచ్చేసి మనకి ట్రాక్ ప్యాడ్ కొంచెం పెద్దగా ఉంటుంది. M1 MacBookలో చూసుకుంటే ట్రాక్ ప్యాడ్ చిన్నగా ఉందన్నమాట. నాకు ఎందుకో అంత ఈజ్ ఆఫ్ యూజ్ అనిపించలేదు, ఎందుకంటే 13 inches MacBook Proలో కంపేర్ టు 16 inches MacBook Pro ట్రాక్ ప్యాడ్ అనేది కొంచెం చిన్నగా ఉంది. సో డెస్క్టాప్ ఎక్స్పీరియన్స్ కోసం అని చెప్పి నేను దీన్ని అన్బాక్సింగ్ చేయబోతున్నాను. మీరు కనుక అన్బాక్సింగ్ ఆఫ్ M1 MacBook Pro చూడకపోతే ఆ వీడియోని ఇక్కడ కార్డ్స్ అండ్ కింద డిస్క్రిప్షన్లో లింక్ చేస్తాను, చూడండి. త్వరలో అయితే ఐఎమ్ గోయింగ్ టు కమ్ విత్ ద రివ్యూ ఆఫ్ M1 MacBook Pro. సో స్టే ట్యూన్ టు పాకెట్ టెక్. సో ఇవాళ వీడియోలో అయితే లెట్స్ అన్బాక్స్ మ్యాజిక్ ట్రాక్ప్యాడ్ 2. సో లెట్స్ గెట్ స్టార్టెడ్. సో ఫైనలీ మ్యాజిక్ ట్రాక్ప్యాడ్ 2 ఇదైతే మనకి ఒక ప్లాస్టిక్ ర్యాప్తో వస్తుంది. లెట్ మీ పీల్ దిస్ ఆఫ్. సో ఫ్రంట్ సైడ్ చూసుకుంటే మనకి మ్యాజిక్ ట్రాక్ ప్యాడ్ అని ఉంటుంది. సో ట్రాక్ ప్యాడ్ ఎలా ఉంటుందో సేమ్ అలానే ఒక ఇమేజ్ ఉంది. సో రైట్ సైడ్ అండ్ లెఫ్ట్ సైడ్ చూసుకుంటే మనకి యాపిల్ లోగో ఉంటుంది. బ్యాక్ సైడ్ ఆఫ్ ద బాక్స్ చూసుకుంటే ఇక్కడ చూడొచ్చు మనకి మ్యాజిక్ ట్రాక్ ప్యాడ్ 2 అని ఉంది, డిజైన్ బై యాపిల్ ఇన్ కాలిఫోర్నియా. అండ్ అలానే ఇక్కడ చూడొచ్చు సీరియల్ నెంబర్. సో కింద చూసుకుంటే మనకి బ్లూటూత్ వర్షన్ ఉంటుంది అండ్ అలానే మనకి డివైస్ దేనికి కంపాటబుల్ అవుతుందో కూడా ఇన్ఫర్మేషన్ ఉంది. సో ఒకసారి ఓపెన్ చేసి లోపల డివైస్ ఎలా ఉందో చూద్దాం. సో లెట్స్ మీ పీల్ ఇట్ ఆఫ్. 1 2 3 టడా. సో ట్రాక్ ప్యాడ్ గురించి తర్వాత చూద్దాం, ఫస్ట్ బాక్స్లో ఏమొచ్చాయో చూద్దాం. సో ఇలా ఒక ప్యాకెట్ ఆఫ్ బ్రోచర్స్ ఉన్నాయి, ఏమేమి ఉన్నాయో చూద్దాం. సో మ్యాజిక్ ట్రాక్ ప్యాడ్ 2. సో ఇది వచ్చేసి మాన్యువల్, మనకి డివైస్ ఎలా సెట్ చేసుకోవాలి, మనకి ఏమేమి ఫంక్షనాలిటీస్ ఉంటాయి, జెస్చర్స్ ఎలా వర్క్ అవుతాయి అనే కంప్లీట్ ఇన్ఫర్మేషన్ ఉంటుంది. సో ఇది వచ్చేసి మనకి సర్టిఫికేషన్ షీట్ అండ్ అలానే సేఫ్టీ ఇన్ఫర్మేషన్ షీట్. సో నెక్స్ట్ వచ్చేసి బాక్స్లో మనకి USB A to లైట్నింగ్ పోర్ట్ ఉంటుంది. సో చూసారు కదా బాక్స్లో అయితే ఉన్నాయి. లెట్ మీ క్లీన్ దిస్ ఆఫ్. సో దిస్ ఈస్ ద ట్రాక్ ప్యాడ్. ఒకసారి ఇప్పుడు ట్రాక్ ప్యాడ్ ఎలా ఉంటుందో చూద్దాం. సో ఇది కూడా మనకి ఒక ప్లాస్టిక్ ర్యాప్తో వస్తుంది. లెట్ మీ పీల్ దిస్ ఆఫ్. సో చూడొచ్చు రెక్టాంగిల్ షేప్లో ఉంటుంది. ఆల్మోస్ట్ మనకి 15 inches MacBookలో మనకి ట్రాక్ ప్యాడ్ ఎంత సైజ్ ఉంటుందో సేమ్ సైజ్. సో మీరు సైడ్ నుంచి చూసుకుంటే ఫ్రంట్ చూస్తే కనుక మనకి థిన్గా ఉంటుంది, ఆల్ ద వే బ్యాక్ వచ్చేసేటప్పటికి థిక్గా ఉంటుంది. విడ్త్ వచ్చేసి మనకి 6.3 inches ఉంటుంది. డెప్త్ చూసుకుంటే కనుక 4.52 inches. సో మీరు కనుక హైట్ టాప్లో చూసుకుంటే 0.43 inches ఉంటుంది. అదే బాటంలో చూసుకుంటే కనుక 0.19 inches ఉంటుంది. వెయిట్ వచ్చేసి 0.2 kgs. సో టాప్లో చూసుకుంటే మనకి ఒక లైట్నింగ్ పోర్ట్ ఉంటుంది, మనం ఇది యూజ్ చేసుకొని డివైస్కి ఛార్జింగ్ చేసుకోవచ్చు. అండ్ అలానే మీరు కనుక మ్యాక్బుక్కి కానీ iMacకి కనెక్ట్ చేసుకోవాలి అంటే ఈ లైట్నింగ్ పోర్ట్ యూజ్ చేసి కూడా కనెక్ట్ చేసుకోవచ్చు. సో మనకి ట్రాక్ ప్యాడ్లో అయితే ఫోర్స్ టచ్ అండ్ హ్యాప్టిక్ టచ్ వర్క్ అవుతాయి. బ్యాక్ సైడ్ చూసుకుంటే మనకి యాపిల్ లోగో ఉంటుంది అండ్ 4 కార్నర్స్లో మనకి రబ్బర్ గ్రిప్ ఉంటుంది, సో దట్ మనం డెస్క్టాప్ మీద పెట్టి యూజ్ చేసినప్పుడు మూవ్ అవ్వకుండా ఉంటుంది. సో మీరు ఇక్కడ చూడొచ్చు డివైస్ అయితే ఆఫ్లో ఉంది. సో మీరు క్లిక్ చేస్తుంటే మనకి ఏం సౌండ్ రావట్లేదు, క్లిక్కీ ఫీల్ కూడా లేదు. సో లెట్ మీ ఆన్ దిస్ డివైస్ అండ్ ట్రై. సో చూసారు కదా డివైస్ ఆన్ చేస్తే మనకి క్లిక్కీ ఫీల్ వస్తుంది అండ్ అలానే సౌండ్ కూడా క్లిక్కీ సౌండ్ వస్తుంది. సో ట్రాక్ ప్యాడ్ని మనం సిస్టమ్కి 2 waysలో కనెక్ట్ చేసుకోవచ్చు. సో ఫస్ట్ వచ్చేసి మనం USB A to లైట్నింగ్ పోర్ట్ యూజ్ చేసి కనెక్ట్ చేయొచ్చు, లేదు అంటే బ్లూటూత్ యూజ్ చేసి కూడా కనెక్ట్ చేసుకోవచ్చు. సో ఫస్ట్ మీరు కనుక బ్లూటూత్తో కనెక్ట్ చేయాలి అనుకుంటే డివైస్కి టాప్లో చూసుకుంటే మనకి ఇక్కడ ఒక స్విచ్ లాగా ఉంటుంది, ఇది ఆన్ చేసుకోవాలి. ఇది ఆన్ చేస్తే మనకి చూసారా గ్రీన్ కలర్లో కనిపిస్తుంది. సో నెక్స్ట్ గో టు కంట్రోల్ సెంటర్, ఓపెన్ బ్లూటూత్ ప్రిఫరెన్సెస్. సో ఇక్కడ చూసారు కదా మ్యాజిక్ ట్రాక్ ప్యాడ్ 2 అని వస్తుంది, క్లిక్ కనెక్ట్. సో కనెక్ట్ అయిపోయింది మనకి డివైస్, చూసారా కనెక్టెడ్ అని వచ్చింది ఇక్కడ. సో మనం ట్రాక్ ప్యాడ్ యూజ్ చేసినప్పుడు ఫోర్స్ టచ్ చేసి మనం ప్రివ్యూస్ చూడొచ్చు అండ్ అలానే లుకప్ కూడా చేయొచ్చు. ఫర్ సపోజ్ మీరు ఏదైనా బ్రౌజర్లో ఏదైనా మ్యాటర్ చదువుతున్నప్పుడు అక్కడ లింక్ ఉందనుకోండి, ఆ లింక్ మీద మీరు ఫోర్స్ టచ్ చేస్తే మనకి ఆ లింక్లో ఏముంది అనేది కంప్లీట్ ప్రివ్యూ వచ్చేస్తుంది, చూసారు కదా. సో నెక్స్ట్ లేదు అనుకుంటే మీరు ఏదైనా చదువుతూ ఏదైనా మీకు వర్డ్ అర్థం కాకపోతే దాని మీద డబుల్ క్లిక్ చేస్తే మనకి డైరెక్ట్గా ఇక్కడ చూసారా లుకప్ అని వచ్చేస్తుంది. సో దట్ దాని మీనింగ్ ఏంటి అనేది మనం ఇమీడియట్గా సెర్చ్ చేసుకోవచ్చు. మ్యాక్బుక్లో మనం ట్రాక్ ప్యాడ్ జెస్చర్స్ని కస్టమైజ్ చేసుకోవచ్చు, ఎలా చేయవచ్చో చూద్దాం. సో ఇక్కడ మనం యాపిల్ సింబల్ని క్లిక్ చేస్తే ఇక్కడ సిస్టమ్ ప్రిఫరెన్సెస్ అని ఉంటుంది, క్లిక్ దాట్.
సో చూసారు కదా, ఇక్కడైతే మనకి ట్రాక్ ప్యాడ్ అని చూపిస్తుంది, క్లిక్ ట్రాక్ ప్యాడ్. సో ఫస్ట్ చూస్తే పాయింట్ అండ్ క్లిక్ అని ఉంటుంది. ఈ పాయింట్ అండ్ క్లిక్లో ఏంటి అంటే మనం ఎంత ఫోర్స్తో క్లిక్ చేయొచ్చు, లేకపోతే ఎన్ని ఫింగర్స్ పెట్టి క్లిక్ చేయాలి అనే కంప్లీట్ ఇన్ఫర్మేషన్ ఇక్కడ ఉంటుంది. ఈవెన్ మనం ఈ క్లిక్ అనేది లైట్గా ఉండాలా, మీడియంగా ఉండాలా అనేది కూడా సెట్ చేసుకోవచ్చు. సో నెక్స్ట్ వచ్చేసి స్క్రోల్ అండ్ జూమ్. ఇదేంటి అంటే మీరు మీ పేజెస్ నుంచి ఏదైనా ఒక పేజ్ నుంచి ఒక పేజ్కి మూవ్ అవుతున్నప్పుడు కానీ, లేకపోతే పిక్చర్స్ని ఏమైనా చేంజ్ చేసుకుంటున్నప్పుడు కానీ చేసుకోవచ్చు. సో నెక్స్ట్ వచ్చేసి స్క్రోల్ అండ్ జూమ్. దీంట్లో మనకి ఫ్యూ డిఫరెంట్ ఆప్షన్స్ ఉంటాయి. సో ఫస్ట్ వచ్చేసి స్క్రోల్ ది డైరెక్షన్. మనం ఈ కంటెంట్ అనేది మనం ఫింగర్ మూవ్మెంట్తో చేంజ్ చేసుకోవచ్చు. చూసారు కదా, మనం పైనుంచి కిందకి స్క్రోల్ చేస్తుంటే మనకి మూవ్మెంట్ అనేది చేంజ్ అవుతూ ఉంటుంది. సో నెక్స్ట్ వచ్చేసి జూమ్ ఇన్ అండ్ జూమ్ అవుట్. మీరు కనుక ఏదైనా పిక్చర్ చూస్తున్నప్పుడు జూమ్ ఇన్ కానీ జూమ్ అవుట్ కానీ చేయాలి అంటే 2 ఫింగర్స్తో జూమ్ ఇన్ జూమ్ అవుట్. సో స్మార్ట్ జూమ్. సో మీరు మీ 2 ఫింగర్స్ని పింక్ చేయకుండా జస్ట్ 2 ఫింగర్స్ని ఎట్ ఏ ప్లేస్లో పెట్టి ట్యాప్ చేసి మనం జూమ్ చేసుకోవచ్చు. సో మీరు ఇలా ప్లేస్ చేసి డబుల్ టైం ట్యాప్ చేస్తే మనకి ఇమేజ్ అనేది జూమ్ అవుతుంది. సో నెక్స్ట్ వచ్చేసి రొటేట్. మీరు 2 ఫింగర్స్ని రొటేట్ చేసుకుంటే మనకి అక్కడ ఇమేజ్ కూడా రొటేట్ అవుతుంది. సో ఇంతే కాదండి, మనకి ఇంకా సో మెనీ జెస్చర్స్ ఉన్నాయి. సో చూసారు కదా, మోర్ జెస్చర్స్ అని ఉంటుంది, క్లిక్ దాట్. సో వీ హ్యావ్ సో మెనీ ఆప్షన్స్. 1 by 1 చూద్దాం. ఫస్ట్ వచ్చేసి స్వైప్ బిట్వీన్ పేజెస్. మీరు కనుక ఏదైనా ఒకటే బ్రౌజర్లో 2-3 పేజెస్ ఓపెన్ చేసుకుని బ్యాక్ సైడ్ ఫ్రంట్ సైడ్ వెళ్ళాలి అంటే మీరు 2 ఫింగర్స్ లెఫ్ట్ ఆర్ రైట్ స్వైప్ చేస్తే మనకి పేజెస్ అనేది మూవ్ అవుతూ ఉంటుంది. మీరు లెఫ్ట్ మూవ్ చేస్తే మనం బ్యాక్కి వెళ్తాము, రైట్ మూవ్ చేస్తే ఫ్రంట్కి వెళ్తాము. సో నెక్స్ట్ వచ్చేసి స్వైప్ బిట్వీన్ ఫుల్ స్క్రీన్ యాప్స్. సో మీరు బ్రౌజర్ అండ్ నోట్ ప్యాడ్ రెండు యూస్ చేసుకోవాలి అనుకుంటే మీరు 3 ఫింగర్స్ పెట్టి స్వైప్ లెఫ్ట్ ఆర్ స్వైప్ రైట్ మనకి ఓపెన్ అవుతుంది. సో ఇక్కడ మీకు నావిగేషన్ ఎలా చేయాలి అనేది చూపిస్తున్నారు, చూడొచ్చు. సో నెక్స్ట్ వచ్చేసి నోటిఫికేషన్ సెంటర్. మనం ఆల్ ద వే ఎడ్జ్ నుంచి 2 ఫింగర్స్ యూస్ చేసుకొని లెఫ్ట్కి స్వైప్ చేస్తే సో ఇక్కడ చూసారు కదా, నోటిఫికేషన్ ప్యానల్ ఓపెన్ అయింది. సో నెక్స్ట్ వచ్చేసి మిషన్ కంట్రోల్. మీరు ఎన్ని డెస్క్టాప్స్ ఓపెన్ చేసి ఉన్నాయో చూడాలి అనుకుంటే టేక్ 3 ఫింగర్స్ స్వైప్ అప్, మనకి ఓపెన్ అయిన డెస్క్టాప్స్ అని చూపిస్తుంది. సో నెక్స్ట్ వచ్చేసి యాప్ ఎక్స్పోజర్. అంటే మనకి ఎన్ని యాప్స్ ఓపెన్ ఉన్నాయో చూడాలి అనుకుంటే 3 ఫింగర్స్ స్వైప్ డౌన్, మనకి యాప్స్ అని ఓపెన్ అవుతాయి. నెక్స్ట్ వచ్చేసి లాంచ్ ప్యాడ్. మనం లాంచ్ ప్యాడ్కి వెళ్ళాలి అంటే మనం జెస్చర్స్ యూస్ చేసుకొని వెళ్ళొచ్చు. సో మీరు మొత్తం 3 ఫింగర్స్ అండ్ థంబ్ యూస్ చేసి ఇలా పిన్ చేస్తే చూసారు కదా, మనకి లాంచ్ ప్యాడ్ ఓపెన్ అవుతుంది. సో నెక్స్ట్ వచ్చేసి షో డెస్క్టాప్. మీరు ఏదైనా యాప్ కానీ లేకపోతే ఏదైనా వర్డ్ ప్యాడ్ కానీ యూస్ చేసుకుంటూ డైరెక్ట్గా మనం డెస్క్టాప్ మీద కూడా జెస్చర్స్ యూస్ చేసుకొని వెళ్ళిపోవచ్చు. సో సేమ్ మనం ఇందాక ఎలాగ పించిన్ అయితే చేసామో ఇప్పుడు అలాగే పించ్ అవుట్ చేస్తే మనకి షో డెస్క్టాప్ ఓపెన్ అయిపోతుంది. సో మీరు ఇక్కడ స్వైప్ బిట్వీన్ పేజెస్లో చూసుకుంటే మనకి ఓన్లీ 2 ఫింగర్సే కాదు, యూ కెన్ చేంజ్ ఇట్. సో ఇక్కడ క్లిక్ చేస్తే మనకి బాటంలో 3 ఆప్షన్స్ చూపిస్తుంది. ఎయిదర్ మీరు 2 ఫింగర్స్ 3 ఫింగర్స్ ఆర్ స్వైప్ విత్ 2 or 3 ఫింగర్స్ అనే ఆప్షన్ కూడా ఉంటుంది. అకార్డింగ్ టు యువర్ ప్రిఫరెన్స్ మీరు ఇది సెట్ చేసుకోవచ్చు. సో ఈ ట్రాక్ ప్యాడ్ పేజ్లో బాటంలో చూసుకుంటే మనకి ట్రాక్ ప్యాడ్ బ్యాటరీ లెవెల్ అని చూపిస్తుంది. సో ప్రజెంట్ అయితే నా ట్రాక్ ప్యాడ్కి 92% ఆఫ్ బ్యాటరీ ఉంది. సో చూసారు కదండి అన్బాక్సింగ్ అండ్ జెస్చర్స్ ఆఫ్ ట్రాక్ ప్యాడ్. సో కలర్స్ అండ్ ప్రైస్ విషయానికి వచ్చేసరికి టోటల్గా 2 కలర్స్లో ఉంటుంది. సిల్వర్ వేరియంట్ వచ్చేసి మనకి 13,000 రూపీస్కి అవైలబుల్గా ఉంటుంది. మీరు కనుక స్పేస్ గ్రే పర్చేస్ చేయాలి అనుకుంటే స్పేస్ గ్రే వచ్చేసి 15,000 రూపీస్. సో యూఎస్లో కూడా మనకి కలర్స్కి అయితే ప్రైస్ వేరియేషన్ ఉంటుంది. సిల్వర్ది వచ్చేసి $130, అదే స్పేస్ గ్రే చూసుకుంటే కనుక $150 ఉంటుంది. సో నేనైతే ఇది రీసెంట్గా పర్చేస్ చేయలేదండి, ఆల్మోస్ట్ 2 years బ్యాకే పర్చేస్ చేశాను. బట్ అప్పట్లో అన్బాక్స్ చేసి యూస్ చేయాల్సిన అవసరం అయితే రాలేదు. సో ఐ అన్బాక్స్ దిస్ ఫైనలీ. సో ఇప్పుడైతే నేను దీన్ని ఫుల్ ఫ్లెడ్జ్డ్గా యూస్ చేయబోతున్నాను. మీరు కనుక ట్రాక్ ప్యాడ్ పర్చేస్ చేయాలి అనుకుంటే పర్చేసబుల్ లింక్ నేను కింద డిస్క్రిప్షన్లో ఇస్తాను, చెక్ చేయండి. సో చూసారు కదండి, ఇదైతే నా అన్బాక్సింగ్ ఆఫ్ మ్యాజిక్ ట్రాక్ ప్యాడ్ 2. హోప్ యూ గైస్ లైక్ దిస్ వీడియో. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్. అలానే మరిన్ని వీడియోస్ చూడాలి అనుకుంటే ప్లీజ్ సబ్స్క్రైబ్ టు పాకెట్ టెక్. సో మీ అందరికీ తెలుసు నేనైతే యూఎస్లో ఉంటాను. యూఎస్లో బాగా సెలబ్రేట్ చేసుకునే ఫెస్టివల్ వచ్చేసి క్రిస్మస్. సో అందుకనే నేను మా ఇంట్లో ఒక క్రిస్మస్ ట్రీని డెకరేట్ చేసుకున్నాను. ఎలా డెకరేట్ చేసుకున్నానో చూడాలి అనుకుంటే ఆ వీడియోని ఇక్కడ లింక్ చేస్తున్నాను, చూడండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. బాయ్. మీరు కనుక ట్రావెల్ రిలేటెడ్ వీడియోస్ చూడాలి అనుకుంటే సబ్స్క్రైబ్ టు జైతి పువాడా.